హాయ్ ఫ్రెండ్స్, నేను మీ రాజుగారిని. అందరూ బాగుండాలని కోరుకుంటూ ఈరోజు మన వీడియోలోకి అయితే వెళ్ళిపోతాం. శ్రీ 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 గడి మారమ్మ తల్లి అమ్మవారి పండుగను విజయనగరం జిల్లా వేపాడ మండలం నల్లబిల్లి గ్రామం అలానే వాయిల్పాడు గ్రామం ప్రజలంతా కలిసి ఎంతో వైభవంగా ఈ పెద్ద పండుగనైతే జరిపారు ఫ్రెండ్స్. స్కిప్ చేయకుండా చివరి వరకు చూడండి. ముందుగా అయితే నల్లబిల్లి గ్రామం ఈ పండుగ సందర్భంగా ఊరు మొత్తం విద్యుత్ కాంతులతో అయితే వెలిగిపోతుంది. చూడండి ఫ్రెండ్స్, మొత్తం లైటింగే, ఊరు మొత్తం కూడా లైటింగ్ పెట్టారు. ఊరిని స్టార్టింగ్ నుంచి అలానే ఊరు ఎండింగ్ వరకు, అలానే ఇక్కడి నుంచి టెంపుల్ వరకు కూడా ఫుల్ లైటింగ్ అయితే పెట్టారు ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంది మొత్తం కూడా. చూడండి ఫ్రెండ్స్, మీరు కూడా. అలానే ఈ పండుగ సందర్భంగా భారీ బాణాసంచ కార్యక్రమం అయితే నిర్వహించారు. అది కూడా ఉంది, అది కూడా చూడండి ఫ్రెండ్స్, స్కిప్ చేయకండి. అది కూడా లాస్ట్లో ఉంది. చూడండి ఫ్రెండ్స్ మొత్తం వీడియో. తీసుకెళ్తే నా మధ్యాహ్నం తుమ్ము వచ్చింది, కడిమే వెళ్తుందా మా ఇంటికి వచ్చేస్తే మా అన్నయ్య తుమ్మాడు, నాకు జ్వరం వచ్చింది. ఈ పండుగ సందర్భంగా ఊరు మొత్తం పెట్టిన లైటింగ్ అయితే చూసారు కదా ఫ్రెండ్స్. ఇంకా భారీ బాణాసంచ కార్యక్రమం అయితే ఉంది, అది కూడా చూడండి ఫ్రెండ్స్. ఇక్కడ నుంచి స్కిప్ చేయకుండా చివరికి చూడండి ఫ్రెండ్స్. అదిగదిగా కనిపిస్తున్నాయి కదా ఫ్రెండ్స్, భారీ బాణాసంచ కార్యక్రమం అయితే మొదలైపోయింది. నేనైతే దూరం నుంచి తీశాను, అంటే టెంపుల్ దగ్గర నడిచి వెళ్ళాను. టెంపుల్ ఎంత దూరం ఉంటుందని చెప్పి నాకు తెలియదు, దగ్గర అనుకుని నడిచి అయితే వచ్చేసాను. కాకపోతే కొంచెం దూరంగానే ఉంది. అయినా సరే టెంపుల్ దగ్గరికి వెళ్ళి అమ్మవారిని దర్శించుకొని మనకు సంబంధించిన వీడియోలు అయితే కొన్ని తీసుకున్నాం. నెక్స్ట్ సంబరం మొదలైందని చెప్పి నేనైతే రిటర్న్ వస్తూ ఈ వీడియో తీసుకుంటూ అయితే నేను ఇక్కడికి వచ్చాను. ఇది చూడండి ఫ్రెండ్స్, ఇక్కడ నుంచి మొత్తం కూడా చాలా అంటే చాలా బాగుంది ఈ సంబరం అంతా. స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ సంబరాలు చాలా అంటే చాలా బాగున్నాయి కదా. ప్రస్తుతానికైతే తారా చెవులు అయితే వదులుతున్నారు. ఇంకా ముందుకైతే ఇంకా రకరకాలవి అయితే ఉన్నాయి, అవి కూడా చూద్దాం ఫ్రెండ్స్. చివరకు చూడండి. అలానే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.
ఫ్రెండ్స్ ఇదైతే చాలా అంటే చాలా బాగుంది కదా ఫ్రెండ్స్. పాము అయితే బుసలు కొడుతుంది. ఈ బాణసంచ చాలా బాగుంది. అలానే ఈ పండుగ సందర్భంగా ఏర్పాటు చేసిన ఈ భారీ బాణసంచ కార్యక్రమం అయితే నాకు చాలా బాగా నచ్చింది ఫ్రెండ్స్. మీకు కూడా నచ్చితే లైక్ చేయండి. ఫ్రెండ్స్ శ్రీ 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 గడిమారమ్మ తల్లి అమ్మవారి పండుగ సందర్భంగా జరిపిన సంబరాలు అయితే వేరే వీడియో ఉంది, అది కూడా చూడండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇటువంటి వీడియోస్ కోసం నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.